హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పుడమి ప్రాపర్టీస్. ఈరోజు మీ ముందుకి ఒక మంచి ప్రాపర్టీ తోటి వచ్చాను. మీరు వీడియోలో చూస్తున్న ఈ ప్రాపర్టీ ఒక 2 BHK ఫ్లాట్. డీటెయిల్స్లోకి వెళ్తే 4th ఫ్లోర్, ఈస్ట్ ఫేసింగ్, లెవెల్ 170 SF. ప్రాపర్టీ డీటెయిల్స్: రెడీ టు మూవ్ ఫ్లాట్. ఈ ఫ్లాట్ మీకు ఒక స్టాండ్ అలోన్ బిల్డింగ్లో అవైలబుల్ ఉంది ఫ్రెండ్స్. న్యూ కన్స్ట్రక్షన్, అన్డివైడెడ్ షేర్, 42 స్క్వేర్ యార్డ్స్. ప్రైస్ 86 lakhs including GST. Slightly negotiable. Amenities: car parking, lift, power backup, CC camera, watchman service, Manjira water and bore. Nearby schools, hospitals available. ఈ ఫ్లాట్ మీకు ఇంట్రెస్ట్ ఉంటే డిస్క్రిప్షన్లో ఉన్న నెంబర్ను సంప్రదించగలరు. Thank you friends.